소형 김치냉장고를 찾고 계신가요? LG전자 디오스 김치톡톡 1281 뚜껑형 원도어 김치냉장고는 여러분의 주방에 완벽하게 어울리는 세련된 디자인과 뛰어난 기능을 자랑합니다. 이 제품은 유산균 김치 플러스 기능으로 김치의 맛을 한층 더 끌어올려주며 맞춤 보관 기능 덕분에 다양한 김치를 최적의 온도로 보관할 수 있어 신선함을 유지합니다. 또한 특허받은 탈취 시스템이 있어 불쾌한 냄새 걱정 없이 사용할 수 있습니다. 에너지 효율 1등 급으로 전기세 걱정도 덜 수 있어 경제적입니다. 많은 소비자들이 이 제품을 통해 김치의 맛이 확실히 달라졌다고 극찬하며 컴팩트한 사이즈로 어디에나 배치할 수 있어 매우 만족스럽다고 합니다. 지금 바로 이 훌륭한 제품을 경험해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.